现在年过完了，老公和女儿要回美国了，女儿要回去上学。这次回国过年还是请假回来的，不能耽误时间太长。我现在送他们去浦东机场。每天跟妈妈视频好不好？不好。你不看妈妈吗？你手机跟妈妈视频啊。今天走啊，天气好，昨天雨下了，冷的。你出来拿的吃的，让妈妈给你买个面包好不好？不行。你不吃面包？我们等一下要去 K 那边托运行李。新年快乐！新年都过完了，你要回去上学去了，Mary。我小小的啊。Tom。多了，你装好，别把票丢了。哎呦，票太多了，东西太多了。You made a picture for mommy? Oh, look at that Oh, rainbow. that's nice. This is a mommy. This is a rainbow. Oh, that's nice. Give mommy a kiss. Oh, You safe travel, okay? yeah, yeah. Oh, we're gonna miss you, mommy. I will. Are you gonna give mommy her gift? And one for my cousin. 2 cousins. Give Mary a hug. Oh, I'm gonna miss mama. That's nice. Be careful traveling, okay? 拜拜。把老公和孩子送走了，我来吃个中午饭。哦，对了，这个胶原蛋白肽，得亏我这次带出来了，不然真的就错过了。昨天呢，收到加拿大品牌的一个通知，这款经典款的胶原蛋白肽马上全线涨价，每罐会涨20块钱，之后啊都不会再回到以前价格了。我们有很多人都快吃完了，需要回购的，但是后期涨价的话，每罐都会贵一些，所以今天晚上赶紧开播给大家上这个胶原蛋白肽。